여러분, 뚜까단입니다. 새해 복 많이 받으세요. 자, 오늘은 풀거돈이 혼자 있어요. 어저께 늦잠 자고 한 새벽 2시 반인가 자고 7시에 떴어요. 눈. 그리고 좀 뭐 좀 먹고 사과 좀 먹고 또 잤어요. 그래서 9시에 엄마 전화 와가지고 김치가 맛있다고 그거 버리지 말라고 담아놓은 거 진짜 맛있다는 거야. 쉬지도 않고 셨다 오는데 쉬지도 않았다고. 그러면 이제 김치 냉장고가 금방 쉬는 거야. 김치가 너무 빨리 쉬어. 희한해 김치 냉장고가. 아 보통은 몇 개월 가지 한 달도 안 돼가지고 김치가 쉬면 어떡해. 한 달도 안 돼가지고 잘못된 거 아니야? 아 환장하겠어. 김치가 쉬었어요. 다 꺼버려졌어 김치가 나는 게. 강오래 놨는데 약오를 좀 줄였거든. 그래서 그런가? 그것도 금방 쉬어 그렇게 김치가. 위아래 다 쉬었어 김치가. 김치 냉장고가 필요가 없네. 김치가 쉬니까. 잘못된 거 아니야? 정신 좀 차려야 되는데. 아 경제적인 동국정에 정신을 못 차리겠어 아직. 눈만 뜨면 이게 신용 들었어가지고 10%짜리 돈 때문에 미칠 것 같아 아주. 숨이 꺽꺽 막혀. 또 빠져나갈 날이지 또 초대면 또. 그냥 어제는 옛날에 그 일했던 그 10년 전이야. 벌써 10년 됐네. 사업 시작한 지가 3년 일하고 3년 사업하는 동안에 내가 원래 종교인으로 전도사 목사로 선교사로 활동했던 사람인데 세상 일을 해서 그런가 등어리를 다 뻔지로 틀어놓고 아빠 꼴절이야. 높은 데서 떨어져서. 그 다음에 2년 지나서 2018년도에 췌장암 걸리고 사업 얼마 안 했어요. 연금만 20년 하고 20년 넘게 하고 연금만 천연비료 연금만 천연 화장품 만든 거 아프거든요. 스킨 만들었어. 이 연금만 죽으라고 하고 연구 같은 거지 그런 거 이제 개발한다고 하고 천연으로 그랬는데 빛도 못 보고 기술력이 대단하지 빛거든요. 왜냐면 일반 화학 화장품을 쓰지를 못해요. 눈이 싫어가지고 엄마도 나도 그러고. 그러니까 엄마는 내가 만든 화장품만 쓰는 거야. 나도 그러고 같이 집에 있으면서 한 번도 그러니까 머리가 간지러워. 그냥 일반 샴푸를 쓰면 얼마나 독하다는 얘기지. 피부가 약해가지고 그래. 그러니까 만들어 쓸 수밖에 없어. 포도니가 진짜 큰 맘 먹어야 색조 화장을 하거든. 죽은 게 박사야. 죽은 게 박사. 지금 안 나와서 그렇지. 죽은 게 박사에다가 한번 나오게 한번 해봐. 여기서 죽은 게 박사에다가 이거는 눈은요 무신했잖아. 또 눈썹이 없다고. 왜 눈썹이 없냐고. 눈썹이 없냐고. 그 눈썹을 했는데 인생이 안 풀리는 것 같아. 이거 한 다음부터. 그리고 여기 코 있는 점 있었거든. 여기 끝끝에 점 있어요. 요것도 뺐지. 근데 요건 하나 났어 지금. 코 점 하나 있잖아. 요거 하나 나더라. 매력점인데 왜 빼니 이거를. 점 뺐지. 손가락에 점 있는 거 봐. 점순이야. 점순이. 이 머리 흰머리. 나는요 염색하라고 그러는데 이 흰머리가 보기 좋은 거야. 나 미쳤나봐. 그냥 이 얼굴 미모에 포기를 한 여자야. 그냥 내추럴한 게 너무 좋아서. 우리 집 보여줄까요? 지금 얘는 뒤집기가 안 되나? 내가 생각보다 올라가지고. 베란다 햇볕이 쨍쨍쨍. 얼마나 춥던지 밤에. 안에서 보여주도 않겠다. 보여요? 저기 불난데 저기.
안 보이죠? 안경을 써야 돼. 저는 중학교 때부터 안경을 썼어요. 우리 정씨 집안들이 친가 쪽이 다 눈이 나빠요. 그래서 안경을 썼어요. 엄마가 어저께 그렇게 그냥 많이 하지 말라니까 떡국을 외삼촌이 소고기를 보내왔대. 떡국을 이렇게 많이 해가지고 남았어. 국물도 남고 먹어야지 이제. 다 끓여놨는데 떡국 먹어야지. 인테리어 개떡같이 해가지고 우리 집이 엉망진창인데도 예쁘게 꾸며놓으니까 그나마 보기 좋은 거지. 이거 나무 완전 편백나무라고 했는데 썩은 것 같아. 편백나무 아닌 것 같아. 아니란 말. 편백이라고 건강하라고 이건 나무를 짜집게 갖고 대패도 안 밀고 간 거야. 이 업자가 대패질도 안 하고 혼자서 집을 다 지으려니 욕심내가지고. 아휴, 대패질도 안 하고. 표고다니가 대패를 다 밀었잖아 저거를. 니스다치라고. 그 영상 틱톡에 찍어놓은 거 다 날라가고. 싹싹 밀어가지고 다 하고. 그러니까 이 집이 표고다니가 생애 첫 나의 집 마련한 집인데 전세로 2년 살다가 전세로 이제 2번 살다가 독립해가지고 2018년도에 내 생애 첫 집을 장만한 게 인프라도 없는 아주 그냥 허름한 아파트를 저층 아파트를 구매해서 너무 조용해요. 너무 좋아. 나는 너무 좋은데 앨범만 있으면 너무 좋겠어. 이 집이 풀고 다니는 집 욕심, 재테크 이런 욕심 같은 게 없어. 종교인으로 살다가 물질은 일만하게 아게 뻘이라고 맨날 설가던 사람이 무슨 돈 욕심 있겠어. 그냥 풀고 다니가 지금 파산 직전이거든요. 신용 10%짜리를 5,500만 원을 끌어 써가지고 갚을 능력이 안 돼. 그동안에 일하면서 간병기라면서 죽으러 갚았어요. 동안. 근데 이 뼈다구가 내내 변기의자가 퇴근하는 날 하루 퇴근하는 날 미끄러져가지고 부러졌단 말이야. 내대. 최민수 씨가 오토바이 사고로 갈비뼈가 4대 부러졌더만. 그러니까 대형 사고 당한 거야. 피코더니가 교도사로 치면. 보험을 짱짱하게 안 들어나 상해보험 여러 가지 들으라고 해야지. 상해보험을 한 가지밖에 안 들어나가지고 10만 원 나왔어. 10만 원. 그것도 줄여가지고 내가 줄였대. 기억도 안 나는데 많이 나간다고 그걸 줄였다는 거야. 그래서 보험금 10만 원밖에 안 나와. 월척이 없지. 그리고 무슨 공단에서 하는 거 200만 원 그 없는 분들 위해서 마련한 그 제도, 본인 상환제도, 그것 때문에 작년에 내가 1월달하고 3월달하고 2번을 급성췌장염으로 입원을 했는데 입원이 12월달에요. 다쳤거든. 입원을 하려고 그랬더니 안 된다는 거야. 8월달에 돈이 나온다는 거야. 병원비가 8월에 나온다는 거야. 그것도 나라에서 나온다는 거야. 아니 실비 들어오는 게 있는데 실비가 10만 원 나가. 10만 원 실비 들어오는 게 있는데 어떻게 그러냐. 어떻게 그런 일이 있지. 실비 들어오는 게 있는데 한정에 5천만 원이에요. 10만 원씩 나가는데 실비가. 나라에서 본인 성환제가 있어서 나라에서 받으라는 거야. 그래서 그때 9만 얼마 뭐 진료비랑 다 나온 거 한 푼도 못 받고 다 올 8월을 넘어가는 거야. 이게 무슨 제도가 이래? 미치겠어. 그러니까 그 왜 그러는 거야? 200만 원 이상 썼기 때문에 200만 원 썼기 때문에 나라에서 이제 맥시멈 200이려나? 200을 썼기 때문에 그 이상 쓰는 거는 나라에서 환급 받으라는 거예요. 실비가 안 나온다는 거야. 지금 내가 지금 2번밖에는 안 썼는데 나라에서 지금 있잖아요. 2번 입원하고 200이 나왔단 말이에요. 실비로. 그 이상은 이제 나라에서 환급 받으라는 거야. 그럼 실비들 그 소용이 뭐가 있냐. 내가 실비를 왜 들어느냐. 입원비가 왜 안 나오냐. 입원도 못하고 지금
일주일에 한 번씩 익스레이 찍으면서 약 타가지고 약 먹으면서 지금 한 달을 지금 버텼는데, 한 달이 넘어갔는데 차도가 없어. 갈비뼈 부러진 거는 이게 몇 개월 걸린다는데, 그래서 내가 지금 올스톱이야. 죽으라고 빚을 갚았는데 500만 원, 400만 원, 300만 원 이렇게 벌면서 빚을 갚았는데 1년을 올스톱이에요. 답이 없어. 답이 없어. 정말. 답이 없어. 앞이 깜깜해. 유튜브로 떠야 되는데 유튜브로 뜰 수가 있나 이게. 되나 이게. 어떤 분들은 돈을 그냥 덤방석에 앉아서 그렇게 먹는데, 축구단이랑 이 5천만 원 때문에 내 목숨이 왔다리 갔다리 생겼어 지금. 희망이 없어. 그러니까 희망을 자꾸 만드는 거야. 어떤 희망이라도 없으면 난 진짜 하늘나라 갈 것 같아. 그러니까 희망을 자꾸 만드는 거야. 뭘로? 로또도 사고, 엉뚱한 데로 희망을 만드는 거지. 로또도 사고, 투자도 하고, 희망을 자꾸 만드는 거야. 희망을. 그거라도 없으면 난 수능토론 막 계속 갈 것 같아. 되지도 않을 희망. 꿈 같은 희망. 진짜 꿈 같은 희망이지. 꿈 같은 희망. 그 희망을 붙잡고 지금 살고 있어요. 내 얼굴이 많이 살이 빠졌어. 이거 있잖아. 뱃살은 여기가 쪼이니까 뱃살은 자꾸 나오고, 그 허리 복대 차는 거 어디 갔지? 그거 차야 되는데 허리가 아프니까. 이러고서는 집에 있어야 돼. 어디 이틀 못 나와. 너무 답답해요. 어쩌다 사고하다가 사람이 사고라는 거가 그거를 예비를 하고 돈을 모아야 되는구나. 아파도 병원도 못 가는 거야. 나라법이 개떡이어가지고. 무슨 상한제도가, 본인 부담 상한제? 그게 뭐야 도대체. 실비를 12월 달에 병원 입원하면 병원비 안 나옵니다. 실비에서 안 나옵니다. 나라에 청구를 하셔야 합니다. 8월에 나옵니다. 이러고 있어. 보험사에서. 삼성생명 보험사에서 그러고 얘기하고 있어. 뭔 소리인지 모르겠어요. 해파리 좀 먹을까? 무슨 소리인지 모르겠어. 우리 엄마가 뭘 안 먹고 가더라고. 도대체 닭 한 마리 볶음 해가지고, 닭볶음 해가지고 네 사람이 그냥 먹고도 싸갖고 갔어. 나도 안 먹고. 난 하느라고 그냥 질려가지고 안 먹고. 하나 두 개 먹었나? 햇빨이 먹지. 애들은 좀 먹고, 아빠 준다고 또 싸고. 하나 남았거든요. 2팩을 샀는데 한 팩 남았어. 이게 해초류가 물에 다니까는 비린내가 나더라고. 약간 비린내가 나. 이거는 그날 무쳐 먹어야지. 이거는 담궈놔서 무쳐 먹는 게 아니더라니까. 맛있어. 엄마는 이제 준게. 좀 죽선다. 고추 써야 되는데 소스 만드는 거. 쏴.
떡국수 먹어야지. 떡국. 내 인생에 정말 온 것 같아. 어떡할 거야. 돈 해결 안 되면 난 진짜 끝장인데. 다 풀어가지고 에이 엄마 진짜 우르마 고집 세 정말. 아이. 떡국 많이 넣지 말라니까. 야 아깝잖아 이거. 고기 소고기 다 들어갔는데. 국물도 거주가. 뭐해. 이게 뭐냐고. 소고기 떡국. 여러분 한 살 먹었죠? 축하해요. 한 살 먹어서. 맛있게 맛있게 먹었는데. 산에만 있으면 난 60이야. 끔찍해. 사돈 동생들 어릴 때부터 같이 지내왔던 애들이라 보니까 좋더라고. 둘이나 돼. 멋있나. 잘 먹고 하니까 얼마나 좋은지. 니들 오징어 게임 보니? 그랬더니 그런 걸 왜 봐? 그러더라고. 하도 애들이 날 써서 1편을 봤는데 대강은 그것도 어쩜 나랑 똑같아. 그런 걸 왜 보니? 관심이 없어. 그런 거에. 나보고 다 버릴 거 누나 버릴 거 천지야. 다 버려야 돼. 큰애는 그냥 이사 갈 때 그냥 버려도 될 물건들 꼼꼼히 얼마나 편하니. 이사할 거 생각해가지고 이거 다 정리를 어떻게든 그냥 첫 독립을 하니까 2018년도에 최장암수라고 4월에 태어나서 9월에 독립을 했는데 첫 독립이 너무 좋아서 살림은 그때 다 장만한 거지. 이제 그 18평 좁은 18평이 뭐야 16평 좁은 집에서 그 큰 살림 다 들어갔었어. 큰 가구들. 화장실도 크지, 침대도 크지, 서랍장도 크지. 가구도 큰 것만 그냥
색깔 같은 거 맞출 것도 없이 그냥 실용적인 거 맞춘 거야. 아무것도 인테리어에 대해서 뭘 아니? 아무것도 모르지. 지금에서 눈 뜨는 거지, 인테리어 어떻게 해야 된다는 게. 그럼 화이트, 올 화이트 맞 근데 프라방스야 풀거든. 최선 따위가 바네스코에 산 거야. 다 물건들은, 가구들은. 3위 가구다. 바네스코. 인터넷 차가 없으니까 인터넷 주문한 거야, 보고. 근데 가구는 탁월한 선택이야. 다 원목인데 질리지가 않아. 가구가 질리지가 않아. 어쨌든 꾸역꾸역 다 먹는다 이걸. 난 고깃국 별로 안 좋아해. 근데 내가 했잖아, 탕 같은 거 안 좋아한다고. 고기탕 이런 걸 안 좋아해요. 그러니까 닭도리탕 이런 거 안 좋아해. 기름기 있는 그 국 같은 거 안 좋아해. 뭐든지 졸여야 되고 볶아야 되고. 국은 시원한 된장국 좋아해요. 미역국, 된장국, 콩나물국. 이런 고깃국은 안 좋아해. 왜냐면 중국에서 하도 먹어서 그래. 질리게 그 돼지고기 마이차이 그 배추에다가 돼지고기를 띄워가지고 둥둥둥 띄워가지고 국 끓여. 얘네들은 조선족 식당을 들어갔더니 거기다가 돼지고기를 넣고 국 끓이는 거야. 된장국을. 그러면 식당에 들어가지고 돼지고기 넣지 말라고 해. 돼지고기에 넣지 말고 끓여달라고. 그렇게 해줘. 상처에 넣지 말라고 하고. 주방에 들어가요. 들어가서 얘기하는 거야. 이렇게 해달라고. 그럼 그렇게 해줘. 이만해. 접시가. 반찬 하나 시키는데 30원이야. 3,500원, 5,000원 정도. 이만해, 이만해. 지금은 환율이 어떻게 되는지 모르겠어. 풀고다니 인민폐 있잖아. 화폐 100원짜리, 우리나라도 만원짜리, 그 당시에 만원짜리. 화폐가 지금 있는데 10만원씩 되나? 지금 화폐가 어떻게 되는지 모르겠네. 방송, 이제 틱톡이지 방송 안 켜서 애들이 지금 궁금해 할 거야. 풀고다니 굉장히 성격이 밝은 사람이거든요. 근데 이게 수술하고 혼자 살고 너무 겁나니까 혼자 살아보진 않았던 사람이라 사회를 나오니까 너무 스트레스야 이게. 긴장감의 연속. 하던 사업도 나라에서 못해가지고 막아가지고 비누사업 하지도 못하고. 8년이 뭐 가게를 얻어서 기가 들어오면 뭐 할 거야. 사는 사람 있어야지. 난 그동안 인터넷에서 판매를 했는데 고객층이 다양하지가 않아요. 정해진 고객층이. 그동안 꾸준히 주문해 와서 그걸 먹고 살았는데 다양한 채를 어떻게 만드냐고. 내가 전문 사업가도 아니고 사업가도 아니고 마케팅을 어떻게 하냐고. 그냥 5만원 가지고 그냥 뛰어드는 사업인데 20년을 연구했으니까 개발은 잘해봤거든. 얘가 이런 개발을 로션 하나 제형 만드느라고 내가 얼마나 실패를 많이 했는데 수십 년 연구하면서 이거 핸드크림, 약사님이 핸드크림 보고 최고래. 정말 모든 핸드크림 중에 최고라고 나 그 칭찬 들었어요. 편베야, 아로마, 천연 아로마 뭐 쓴다 했잖아. 그거니까 일반 화장품은 눈 시려가지고. 그러니까 이 제형을 만들기 위해서 얼마나 연구를 많이 했겠어. 아보카도유를 만든 거야. 아이고, 그렇게 해서 이제 만들려고 연구하고 그랬는데 교육하려고 나의 모든 것을 전수하겠다 생각으로 살았는데 내가 어쨌든 자랑했지만 입 쩍쩍쩍 갈라져요. 맨날 만든 거야. 밤 자초근으로 만든 거 달아가지고 약을 달아서 만든 거. 자원고 크림 한방 한약을 여러 가지 한약을 3일 동안 다는 온침법에 있어. 온침법. 햇볕에 한 달 동안 수성시키는 게 있어요. 근데 그냥 온침법이야. 저온법이는 온침법이고 햇볕에 숙성시키는 게 있고 이렇게 달여 3일을 중탕으로. 이게 짱이야 이게. 자초근이야 뭐 자원고에다 있는 그 약재들 있어요. 한약재를 다 들어가지고 이거 얼마 전 거기다가
아로마 오일 갖다가 브랜딩 하는 거야. 아로마 오일 한 6, 7가지 들어가요. 표고다니 기술자예요. 기술자. 기술자. 비염 그것도 있고 연고도 만들고 비염 그 자격증을 취득했잖아요. 천연비는 천연 화장품. 그래가지고 전문 수강 강사거든. 이런데 수강은 돈이 안 드니까 안 하는 거야. 또 개인 사업자 내가지고 수강하고 그렇게 이제 지내는 거지. 살았지. 근데 최정학은 나쁘냐고 내 단쪽이고 시골 이사 가지고 안 돼. 뭐가 안 돼. 이건 한꺼번에 만들어 놓은 거야. 손 같은데 갈라진 데 바르는 거. 여기 오일이 그냥 캐리어 오일만 뭐 동백류, 아보카도, 스윗 아몬드, 또 올리브 이런 오일들만 한 5가지 들어가. 그리고 아로마 오일 들어가고. 그 다음에 이제 업체에서 파는 그 기능성 성분들 있어요. 거기 맞는 게 여드름에 맞는 거 들어가는 기능성 성분들 그것도 첨가하고. 풀고 다니는 기술자야 기술자. 마케팅하는 사업가가 아니라. 그런데 이거를 사업을 하려니 앞에 깜깜한 거지. 이 고급 기술을. 그 다음에 뭐 이거가 안 될 것 같은 게 예감이 들었는지 안 그럼 떡볶이 자격증까지 땄잖아. 그걸 계속 꾸준히 했으면 되는데 그 어떤 또라이 놈이 그거 하지 말고 비누만 집중적으로 하라 그래가지고 그 손 다 자격증 따는 거지. 손 기술 다 그냥 응? 기술 다 주워가지고 써먹지도 못하고 다시 시작하려니 다시 해야 되는데 이 몸이 힘드니까 힘든 거야. 마음이 힘든 거야. 언제 사업을 다시 시작을 하니. 그러니까 그냥 간병사로 나가가지고 현장에서 일하다가 몇 번이나 실려 나가고. 이게 뭔 소리야 지금 이거. 방송 그만한 소리인가 보다. 자 여러분 라방에서 만나요. 이거 이제 고쳤어 노트북. 되더라고요. 라방에서 만나요.